คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้น วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสาย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรมไทย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่น วิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณตี้ดอยม่อนจำปี วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ และสถานีวิทยุจากอำเภอจอมตอง ซึ่งส่งสัญญาณกระจายเสียงจากดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 95.75 ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่เสียงธรรมสู่ญาติโยมสาธุชนทุกท่านในเวลานี้ รายการนี้ดำเนินโดยเกล้ากับผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมมาอู้มาจ๋ามาเตสน์หื้อญาติโยมศรัทธาตังหลาย ได้สดับฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ต้องขอกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกๆ สถานี แล้วก็ขอบคุณแม่ข่ายหลักอันมีต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน อันเป๋นแม่ข่ายหลัก แล้วก็กราบขอบพระคุณในเมตตาบารมี ต้านเจ้าพระครูอภิวัฒนวิกรม หรือต้านอาจ๋ารย์ยรรยง ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวเปื้อจาวประชา จากวัดปากตางเจริญ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้เมตตาถวายเวลาในวันปุ๊ดและวันเสาร์ ลิงก์สัญญาณไปทั่วภาคเหนือเฮานี้ และขออนุโมทนากับเจ้าของเฟซบุ๊ก บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของตุ๊เจ้าบ้านนอก ติตะสิปโป วัดร้องยาว เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน หลายๆ เฟซบุ๊กเนาะ ตี้ญาติธรรมญาติโยมได้ฮับฟัง ฮับชม แล้วก็ลิงก์สัญญาณสู่ญาติธรรมกั๋น ปะกั๋นวันนี้ ยามเจ๊าอากาศก็จะเย็นๆ สักหน่อย เย็นก็บ่เถิงกับเย็นล้ำ ก็มอกอุ่นๆ อี้เต๊อะ ขวายมาก็จะฮ้อน ค่ำมาก็จะเป๋นครึ้มๆ บางวันก็ได้ยินเสียงเตวดาเตะปิ๊บ ขลุ่ม ขลุ่ม แต่บ่ตก บางตี้ก็อาจจะตก เพราะว่าช่วงนี้ระบบนิเวศ ระบบธรณีวิทยา มันก็เปลี่ยนแปลงไป ลมก็เป๋นลมหลวง มากำนี้ โอ้ เดือดร้อนกั๋น ต้นไม้ต้นตอกหักโค่น บ้านจองหอเฮือนได้รับความเสียหาย แม้กระทั่งวัดวาอารามก็บ่เว้น ก็เตือนภัยหื้อกับญาติโยมตังหลายเนาะ ฟังข่าวสารตางกรมอุตุเปิ้นพ่อง ตางราชก๋านเปิ้นก็จะแจ้งตี้ไหนจะมีฝนมีลมกี่เปอร์เซ็นต์เนี่ย จะไปว่า โอ้ เป๋นกรมอุตุ อุจุ อี้ บ่ใจ้นะ ประมาทก็บ่ได้ เปิ้นก็จะคิดคำนวณต๋ามทิศตางลม มันจะไปตางใด บางเตื้อเจียงใหม่เนี่ย ก็เจียงใหม่มันกว้างลอ โอ้ เจียงใหม่นี่ยังบ่ตกบ้านเฮา บ่ใจ้ มันตก แต่มันอาจจะตกตี้อื่น ก็เพราะฉะนั้นก็จะไปประมาท และแหมอันนึ่งก็คือ ในช่วงนี้โควิด-19 ยังบ่จากไปตี้ไหนเตื้อเนาะ ยังอยู่ ก็จะไปประมาท จะไปกาดตก ก็พยายามใส่หน้ากาก สวมหน้ากาก ออกบ้านออกจอง แต่ถ้าอยู่บ้านอยู่จองเฮานี่ก็บ่เป๋นหยังละ แต่ว่าบ่ใจ้บ่ใค่ บ่หื้อใส่ บ่ใจ้นะ ก็ใส่อยู่ เวลาเฮาออกบ้านออกจองไปหั้นไปนี่ หรือเวลาไปอู้ไปจ๋ากับใผ บ่าเดี่ยวนี้คนใดบ่ใส่หน้ากากไปอู้ไปจ๋ากับเปิ้นนี่ เปิ้นจะรังเกียจนะ เมื่อก่อนนี้เฮาใส่หน้ากากไปนี่เปิ้นว่าเป๋นโรค คนเป๋นโรคเป๋นภัยลอ บ่าเดี่ยวนี้คนใดบ่ใส่หน้ากากนี่ คนนั้นเปิ้นว่าปกติ มันปิ้นกั๋นแล้วเนาะ ฉะนั้นบ่ว่าตุ๊เจ้าพระนายพระสงฆ์องค์เณร ตลอดจ๋นญาติธรรมเฮาตี้ฟังอยู่ด้วยความเป๋นห่วง ก๋านเว้นระยะห่างก็เหมือนกั๋น จะไปฟั่งไปนั่งจู๋จี๋อู้อี้อู้อี่อู้กั๋นเตื้อ อยู่ห่างๆ กั๋นไว้ก่อน จ๋นกว่าเปิ้นจะประกาศว่า เออ เฮาปราบได้แล้วเนาะ ธงชัยขึ้นแล้วเนาะ อันนั้นก้อยปิ๊กมาเหมือนเดิม ก็ฝากไว้กับญาติโยมศรัทธานาบุญเจ้าข้าตังหลายตวย ลุกเน่อ ลุกเน่อ ลุก ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกได้แล้วเน่อ 6 โมงกับแหม 15 16 นาทีแล้ว ลุกได้แล้วเน่อ ลุกมาก็ไหว้ ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ชำระร่างก๋ายหื้อสดชื่น เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตี้จะประพฤติปฏิบัติกิจกรรมกิจก๋านในรอบวัน สะดุ้งตื่นยามเจ๊ารุ่งอรุณมาหายใจ๋โซ่ โอ้ กูยังบ่ต๋ายเตื้อลู ลมมีอยู่ เมื่อมีลมก็ต้องมีเรื่องมีราว สู้กั๋นต่อไป จ๋นกว่าเฮาจะหมดลมเน่อ ตราบใดตี้หมดลมก็หมดเรื่อง บ่ต้องไปกึ๊ด บ่ต้องไปหยังละ ตราบใดตี้ยังมีลมหายใจ๋อยู่ สู้ต่อไป ตี้สำคัญเอาศีลธรรมกรรมฐาน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมคำสอนต่างๆ ตี้พระพุทธองค์เปิ้นได้ทรงบัญญัติไว้ ครูบาอาจ๋ารย์ได้นำมาเผยแพร่ชี้แจ๋งชี้แนะ เฮาก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็จะนำปาหื้อเฮาต้านตังหลาย ประสบกับความสำเร็จสำเร็จ ฝ่าฟันสิ่งอันเป๋นอุปสรรคต่างๆ ไปได้ วันนี้จะได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เป๋นธรรมก้อม ธรรมเรื่องเดียวจบ ดังตี้ได้กล่าวไป เพราะว่า วันปุ๊ดกับวันเสาร์นี้เฮาลิงก์สัญญาณไปทั่ว ครั้นจะเอาธรรมเรื่องยาวอย่างปกติ กู้เจ๊าก่อนๆ ก็จะเตสน์ธรรมเรื่องสุวรรณพรหมา แต่วันนี้สัญญาณลิงก์ไปไก๋ แล้วก็ถ้าจะเตสน์เป๋นเรื่องไป มันจะบ่ปะติดปะต่อกั๋น มันจะขาดต๋อน ฉะนั้นในวันปุ๊ดและวันเสาร์ ตุ๊ลุงก็เอาธรรมก้อมธรรมเรื่องเดียว บางเตื้อก็อาจจะ 2 วัน อาจจะเป๋นวันปุ๊ดกับวันเสาร์ บางวันก็จะเป๋นจบไปเลย ก็เจิญญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ตี้ได้น้อมนำมาเตสน์หื้อกับญาติโยมตังหลายเนาะ ฟังแล้วก็เก็บแกะก้อนไก๊ เอาแก่นเอาสาร เอาสารธรรม น้อมนำไปประพฤติปฏิบัติ ต้องขอสุมาหน่อยเน่อ ไฟกระชาก สัญญาณอาจจะหลุดๆ ดับๆ ไปหน่อย ต๋อนนี้ก็ปกติ ไฟฟ้าก็เหมือนกั๋น ช่วงนี้ฮู้สึกว่ามันจะขยับขยับ ก็เดี๋ยวก็หลุดไปพ่อง วันนี้ก็จะเอาเตวทูตมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง เพราะว่าเป๋นธรรมตี้ได้ฟังกั๋นมา บางครั้งครูบาอาจ๋ารย์หลายรูปหลายองค์ก็เตสน์ แต่ก็มีอย่างเพลงนะเนาะ เพลงเดียวคนนึ่งฮ้อง สำเนียงมันอาจจะเหมือนกั๋น ถึงแม้จะได้ฟังกั๋นเมิน ฟังกั๋นเจื้อ ก็จะซ้ำความเข้าใจ๋ หื้อเฮาได้กึ๊ดพิจารณากั๋น ถ้าบ่จบวันนี้ก็ต่อในวันเสาร์ ก็เจิญญาติโยมตังหลายได้ฮับฟังกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันตามิ สิระสา สัพพัตตา พุทธัญจะ ธัมมัญจะ สังฆัญจะ อะหัมปิ ข่มหิ จาติธัมโม จาติ อะนาติโต อะหัมปิ ข่มหิ จราติธัมโม จรา อะนาติโต อะหัมปิ ข่มหิ พยาธิธัมโม พยาธิ อะนาติโต อะหัมปิ ข่มหิ มรณะธัมโม มรณะ อะนาติโต อะหัมปิ ข่มหิ ทุกขะธัมโม ทุกขะ อะนาติโต หันตะยัง กัลยาณัง กะโรมิ กาเยนะ วาจายะ มะนะสายะ มรณัสสติติ สาธโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรม จุ่งดา จุ่งปากั๋นจ๋ำฟัง ตี้เอาเป๋นตี้สอนใจ๋ ดั่งจักไขบอกเล่า ต๋ามดั่งองค์พระพุทธเจ้า หากเตสนาว่า มนุษย์สาคนโลกใต้ จุ่งมาหมั่นกึ๊ดใคว่เถิงเรื่องสังขาร ว่าเฮาเกิดมาบ่นาน แต่เฮาก็รอดแก่เฒ่าชรา ดั่งพระสุริยานั้นเล่า ขึ้นยามเจ๊าหนวันออก แล้วก็ผัดปอกไปสู่ยังหนวันตกอยู่ใจ๋ใจ๋ แล้วลับป่าไม้ค่ำมืดไป อุปไมยกล่าวจี๊ว่าคนเฮานี้ก็เหมือนกั๋น เกิดแล้วสังขารผลาญ หื้อเฒ่าแก่บ่เว้นแว่ญิงจาย อันเกิดแก่เจ็บต๋ายนั้นไส้ ใผบ่เว้นไว้ได้เสียคน พระทศพลปิ่นเกล้าได้บอกเล่าไขปาน ว่าอย่าปากั๋นประมาท เฮาเกิดมานึ่งจาติดีหลี จุ่งกระตำดีติดต่อ มีศีลก็ฮักษา ก๋านภาวนาแถมเล่า บ่ว่าหนุ่มเฒ่าญิงจาย อย่าได้ละอายผู้อื่น จุ่งมีใจ๋จื้นเจยบาน ตังก๋านหื้อตานใส่บาตร และเข้าอาวาสฟังธรรม จื้อว่าเป๋นกิจกรรมแห่งจาวพุทธ เปิ้นว่าดีตี้เสี้ยงสุดนั้นเล่า ก็ยังบ่เต้าดังกล่าวมา ตัสมา เหตุนั้นต้านตังหลาย ควรขงขวายก่อสร้างแต่ต้าตั้งตางดี ส่วนตางกาลีกระหยาบ คือตางอันเป๋นบาปนานา อย่าได้เอามาข้องแวด ได้มาเปื้อนแปดกับตั๋ว จุ่งมีใจ๋กลัวกรรมบาปอันกระหยาบจุประก๋านแลนา อันว่าเตวทูตตังห้านั้นเล่า พระพุทธเจ้าเตสนาไว้ว่า อะหัมปิ จาติธัมโม แม่นตั๋วเฮาและตั๋วต้านตังหลายจุผู้อันเกิดมาสู่โลกา ก็มีตุ๊กข์มาจ่องหอย คือตุ๊กข์ยามเมื่อน้อยบ่จ่างปาก ตุ๊กข์เมื่อยามใคร่อยากบ่ได้กิ๋น ใจ๋อาเจียนใคร่ได้ บ่สมมักใฝ่ใจ๋หมาย ก็เป๋นตุ๊กข์หลายแต๊เล่า ตุ๊กข์เมื่อยามแก่เฒ่าโรยแรง ตุ๊กข์ยามเมื่อเปียธิแฝงเมื่อยไข้ ตุ๊กข์เอาไม่เหลือหลาย เมื่อยามเมื่อจักต๋ายม้วยมอด ตุ๊กข์ย้อนทะมอดเครื่องขี่ ตุ๊กข์นั้นมีหลายแหล่ บ่อาจแผ่นำมา หื้อศรัทธามวลหมู่ได้พร่ำฮู้ต๋ามมีแลนา อนาตีโต พระพุทโธกล่าวไว้ว่าคนโลกใต้อันเกิดมา ก็บ่ป๊นตุ๊กขาไปได้แล อะหัมปิ โข อันว่าตั๋วเฮาและตั๋วต้านจึงเป๋นตุ๊กข์ดังนี้แต๊จริงแลนา อะหัมปิ โข แม่นตั๋วเฮาและตั๋วต้านตังหลาย จราติธัมโม มีสภาวะอันเกิดมาสู่โลก ย่อมมีวิปโยคไปมา มีความจราเฒ่าแก่ผมหงอกแผ่เต็มหัว ต๋าก็มามืดมัวบ่แจ้ง หูก็ดังแซ่งบ่ได้ยินถี่ เนื้อหนังตี้บ่ปูนดีผ่อ ก็มาเหี่ยวห่อหย่อนยานหย่อนบ่เหมือนเมื่อก่อนยามหนุ่มสีหน้าจุ้มวรรณะไวยามจะใค่กล่าวอู้ฟัง บ่อาจฮู้ถนัดถนี อันเป๋นตี้เกิดแห่งตุ๊กขัง อนิจจัง บ่หมั่นเตี้ยง ฮู้ความเงี่ยงไปมา เป๋นตุ๊กขายามแก่เฒ่า พระพุทธเจ้าว่าเป๋นแต่สังขาร อนาติโต ตั๋วเฮาและตั๋วตาน บ่อาจล่วงป๊นไปได้ จราติธัมโม มีสภาวะอันเกิดมาแล้วก็บ่คลาดแคล้วไปจากความแก่เฒ่าชรา ก็หากมีแต๊จริงแล อหัมปิโข แม่นตั๋วเฮาและตั๋วต้านตังหลาย ตังญิงจายมวลหมู่ พยาธิธัมโม เมื่อมีสภาวะอันเกิดมาแล้ว ก็มีพยาธิมาแฝง เปียธิแห่ง 108 ประก๋าน เป๋นตุ๊กข์ผาน ย้อนพยาธิได้ไม่หมาดนานา อนาติโต อันว่าเฮาและต้านบ่มีใผล่วงป๊นได้ พยาธิธัมโม นี้ไส้ มีสภาวะอันเกิดมาแล้วก็เป๋นพยาธินั้นมีแต๊จริงแล อหัมปิ แม่นตั๋วเฮาและตั๋วต้านตังหลาย ตังญิงและจายมวลหมู่ มรณะธัมโม มีสภาวะอันได้เกิดเอาก๋ำเนิดเป๋นคน ก็บ่อาจล่วงป๊นจากตางต๋าย ต๋ามกรรมหลายแต่ไท้ อันสร้างไว้ใผมัน พ่องต๋ายดับขันธ์โดยพยาธิ พ่องมรณาตความต๋าย ย้อนเปิ้นฆ่าเป๋นผี พ่องบ่ดีหลายแล สองป้อแม่สอนจ๋า ใจ๋โกธาโขดไหม้ มาเยียะถอยร้าย ทารุณแขวนคอต้นมวยมอด พ่องแอ่วสอดปงป่า เสือร้ายล่าขบต๋าย บางพ่องขี่รถไวหลายยิ่งล้ำ รถปิ๊กคว่ำเมือมอน พ่องพงนอนหลับอยู่ก็ต๋ายมูบมูเป๋นผี พ่องบ่ดีละมอก เปิ้นจับยับใส่คอกขังไว้ ออกบ่ได้ลวดวำวาย คนญิงจายโลกละ ย่อมต๋ายคว่ำหน้าจุคนคน ต๋ามกรรมตนแต่ก่อน อันสร้างไว้บ่อนปางหลัง กั๋นกรรมปะปังตอบสาย ย่อมตกฮ้ายและดี กั๋นกาละ กั๋นกาลีกระหยาบกระตำบาปหึกหนา บาปย่อมปาตกตอดลงสู่ฮอดอเวจี กั๋นกระตำกรรมดี กั๋นกระตำดีก่อสร้าง บ่ห่างลางเสียจากศีลธรรม บุญย่อมนำส่งอยู่ หื้อได้อยู่เมืองสวรรค์ สุขคืนวันจื้นจ้อย คนใหญ่น้อยญิงจาย ย่อมจักต๋ายจุผู้อนาติโต เฮาบ่มีอันจักล่วงป๊นไปได้แล มรณะธัมโม เฮามีสภาวะเกิดมาแล้วก็ต๋ายไปนั้นแต๊จริงแล อหัมปิ แม่นว่าตั๋วของเฮาและตั๋วต้านตังหลาย ตุ๊กโขธัมโม เกิดมาแล้วก็มีสภาวะอันเป๋นตุ๊กข์ลำบาก พ่องกล้าพรากเป๋นผี กรรมบ่ดีสร้างไว้ได้เป๋นสัตว์ต่ำไต้ดิรัจฉาน กั๋นกำหันมีมาก บาปจักลากไปสู่ในตี้อยู่อบาย พ่องเปื้อล้างเตื้อผ่านผาย ไปเกิดเอาก๋ำเนิดเป๋นผีและเปรต ได้ฮับทุกขเวทเวทนา มนุษย์สาลางพ่องฮู้แจ้งจ้องตางธรรม ก็หลีกเว้นกรรมหยาบจ๊า อันเป๋นบาปกล้าจุประก๋าน ได้หื้อตานบ่ขาดบ่ประมาทลาสา ตานหื้อภิกขุสังฆามวลหมู่ สามเณรอยู่อาราม ด้วยใจ๋งามบ่เศร้า ตานคนหนุ่มเฒ่าอนาถา คนหูต๋าหนวกบอด บ่ละตอดศีลธรรม ได้กระตำไปใจ๊ใจ๋ จักปาหื้อได้เจยบาน สุขสำราญจาตินี้ และจาติหน้าบ่อย่าจะแลนา เหตุนั้นต้านตังหลายมวลหมู่ อย่าได้นับอยู่นับกิ๋น อย่าอาจินว่าบ่มีเวลา อย่ากึ๊ดว่าตั๋วกูนี้นายังหนุ่มน้อย อย่ากึ๊ดถอยว่าตั๋วกูเงินคำดูบ่มีมาก วันลูนหากมีหลาย ก้อยจะถวายเข้าวัดวาอาวาส ใส่เข้าบาตรภิกขาหาร กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำโตยไป ก๋านผู้ใดกึ๊ดดังนี้ บ่ถูกตี้กองธรรม ก๋านว่า กรรมมาแต่ไทย อันตนสร้างไว้เดิมที มาราวีตอบสาย มัจจุราชฮ้ายมาตัน จักลากพันกล้าพราก จีวิตจากต๋ายไป วันเกิดนั้นใผใผย่อมจักฮู้ แต่ว่าวันต๋ายมูบมูนั้นไส้ ใผบ่อาจฮู้ได้ดีหลี กันว่าเฮาต๋ายปะหนีเสียจากบุญบ่ห่อนได้สร้าง ย้อนได้แต่อ้างได้บาปกรรมหลายตี้ได้สร้างไว้ย่อมจักได้ติดต๋นปาไปสู่หนห้องหว่าง ไปตกข้องค้างจตุรอบาย เสวยตุ๊กข์หลายไม่หมาด 500 จาติยังบ่ป๊น ตุ๊กข์ลำล้นทาโลน ย้อนอยู่เมืองคนโลกใต้ บ่กึ๊ดใคว่ตางบุญ จะกำหนุนตั๋วเก่าหื้อป๊น ไม่เอาในอบาย เต้าขงขวายเซาะใส่ หาเลี้ยงใส่อินทรีย์ กระตำบ่ดีถอยจ๊า ผิดศีลห้ามัวดำ บ่เกยฟังธรรมสักหยาด บ่เกยใส่บาตรยอตาน กระตำบาปหันใบ้บอด บ่กึ๊ดฮอดอเวจี กั๋นต๋ายหนีมวยม้าง ก็เอาต๋นมาอยู่สร้างในอบาย ต้านตังหลายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งจักจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมพญาตั๋วเก่าเอาไว้สอนลูกเต้าญิงจาย สอนลูกหลานหลาย จุ ผู้ใดพร่ำฮู้ศีลธรรม เป๋นตางนำไปสู่หื้อได้อยู่สวัสดี แม้นเงินคำมีหลายหลาก มีก้ามากสันใด พิจารณาไปแต่เล่า ยังบ่เต้าศีลธรรม คือมีเงินคำจ๊างม้า ตังเครื่องงาอลังก๋าน สัมปติขานบ่ไร้ กั๋นบ่จ้างใจ๊เมินมา ย่อมไกลกล้ากลอยกลาด หรือโจ๋รห้าวหาญจิงเอา หรือไฟเผาวายวอด บ่ลอรอดอันใด หรือโจ๋รในใจ๋แห่งเจ้ามันนั้นเล่า โป้เป๋นตั๋วเก๊าหื้อวำวาย คือเอาตางอบายมุขเป๋นหมาย ปาเข้าสู่เขตตุ๊กขี แม่นเป๋นเศรษฐี มูลมั่งเข้าของหลั่งถมนา ยังอนาถาต่ำจ๊า นั่งอยู่ท่าขอตาน อันว่าเงินคำคานนั้น โสดแม่นมีล้านโกฏถมนา ยังบ่อาจมาเผียบได้ ยังกำสอนพระตี้ไว้ สลีสัพพัญญูสัตถา จุมสัตถามวลหมู่ จุ่งพร่ำฮู้ต๋ามมี ปฏิบัติดีอย่าได้ขาด อย่าได้ประมาท ตั้งตานศีลเจียงขันธ์ห้าแปด หมั่นกดแขวดฮักษา ภาวนาเตื่อมแทง เปื้อหื้อแจ้งตางเตียว อันจักเร็วไปฮอด เวียงแก้วยอดเมืองสวรรค์ สุขคืนวันจื้นจ้อย ดั่งไฟห้อยผาถนา ขอป้อออกแม่ออกศรัทธา มวลหมู่อันอยู่ฟังธรรม จุ่งป๊นเคราะห์ดำอุบาทว์ อย่ามีพยาธิมาเบียดขวี หื้อมีอายุดีมีเตี้ยงเต๊า 120 ขวบเข้าเป๋นหมายโจคลาภหลาย หลังเข้าอยู่เตี้ยงเต๊าสวัสดีจุคนคนก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันกล่าวแก่ยังเตวทูตตังห้า ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้น้อมเอาพระธรรมเตสนาปื้นเมืองเหนือ เรื่องเตวทูตตังห้า หรือถ้าเป๋นภาษาไทย เปิ้นก็ฮ้องว่าเทวทูต คือทูตของเตวดา ตี้ได้มาเตือนเฮาเจ้าข้าตังหลายอยู่ตึงวันตึงวันเนี่ย เตือนตี้ไหน เตือนดูตี้ร่างก๋าย ดูสภาพจิตใจ๋เฮาทุกอย่าง นับตั้งแต่เนื้อหนังมังสังของเฮา ก็บ่ได้อยู่คงตี้ บ่ได้อยู่ถาวร ผมบนหัวเฮาก็บ่เหมือนเก่า หน้าต๋าเฮาก็วุ่มเว้า เฒ่าแก่ชราลงไป เปิ้นเตือนเฮาตลอด อย่างบางคน ผมบนหัวตี้เกยดกดำ เมินไปเมินมาส่องกระจกส่องแว่น หันสีขาวสีหยัง นั่นแหละคือทูตของเตวดามาเตือนแล้วว่าเฮาแก่เข้ามา แต่ส่วนมากปัจจุบันนี้ไม่ยอมรับความเปลี่ยนแปลง ขาวมาก็ย้อมหื้อมันดำ หูต๋าตี้เฮาเกยส่องแจ้งสว่างไสว เมินไปเมินไป มันก็ลิบหลีมัวฟางลงไป เขี้ยวฟันอัตต๋า ตี้มันเต๋มปาก ยามหนุ่มยามก๋ำ ขาวแวววับ แก่เฒ่าชรามา มันก็เริ่มเอาออกไป กำละซี่สองซี่ เนื้อหนังเฮาตี้เกยเต่งตึง ก็เริ่มจะเหี่ยวเฉาหย่อนหยันลงไป นี่คือทูตเตวดาเปิ้นมาเตื๋อนเฮา บ่หื้อเฮาได้ประมาทเน่อว่า วันนึ่งเฮาก็จะต้อง เมื่อมันเถิงจุดตี้เต๋มตี้แล้วก็ต้องแตกสลายไป สัจธรรมเหล่านี้เฮาต้านตังหลายฮู้หันกั๋นแล้ว ก็บ่มีใผตี้จะรอดป๊นไปได้สักคน ตั้งแต่ยาจก วณิพกขอตาน จ๋นเถิงเจ้าฟ้ามหากษัตริย์ ล้วนมีสภาพเช่นเดียวกั๋นหมด เถิงแม้นจะมีสถานเสริมความงาม จะมีสถานตกแต่งเกิดขึ้นจาใด จะมีเครื่องอะหยังต่างๆ มาโฆษณาจาใด สุดท้ายเฮาก็ตึงบ่ป๊น สังเกตผ่อกา ดาราก็ดี นักร้องก็ดีนะ เมื่อก่อนลองผ่อโต๊ะ ผิวหนังพรรณวรรณะมันยังจะแยงได้อะ บ่าเดี่ยวแก่ต๋นแก่ตั๋วไป ไปผ่อลอ เหมือนเดียวกั๋นหมด จะไปหยิบไปตึงไปเต่งจาใด มันก็ตึงบ่ป๊นมัจจุราช มันตึงบ่ป๊นสิ่งตี้นี่ เกิดแก่เจ็บต๋ายเนี่ย ฉะนั้นญาติโยมตังหลาย อย่าได้ประมาทในชีวิตในความเป๋นอยู่เน่อ หื้อเร่งรีบสร้างบุญกุศล กระตำคุณงามความดี มีก๋านเอื้อเฟื้อเผื่อแผ่สังคมรอบข้าง แบ่งปั๋นซึ่งกั๋นและกั๋น อย่างปัจจุบันสถานก๋ารณ์โรคระบาดเนี่ย แบ่งปั๋นกั๋นไป ผู้ตี้ปอมีอันจะกิ๋น ก็สงเคราะห์อนุเคราะห์ผู้ด้อยกว่าเฮา ผู้ด้อยกว่าก็สงเคราะห์อนุเคราะห์ด้วยแฮงก๋าย แลกเปลี่ยนกั๋นไป สังคมเฮาก็น่าอยู่ จะไปเป๋นคนละโมบโลภมาก จะไปเป๋นคนหันแก่ตั๋ว หื้อเอาศีลธรรมขององค์พระสัมมาสัมพุทธเจ้าเนี่ย เอามาใจ๊เต๊อะ มันบ่เสียหาย แล้วก็มันก็บ่เดือดร้อน ถ้าเป๋นศีลธรรมคำสอนของพุทธเจ้าเป๋นสิ่งตี้บ่ดี คงจะบ่ยืนหยัดมาได้เถิง 2563 ปี๋เข้ามานี่ละ ฉะนั้นเจ๊าวันนี้ตุ๊ลุงได้นำเอาเทวทูตหรือเตวทูต ทูตของเตวดา มาเตื๋อนญาติโยมศรัทธาเน่อ จบลงไปพอดี นำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เตื๋อนตั๋ว เตื๋อนต๋น เตื๋อนใจ๋ของเฮา หื้อห่างไก๋จากกิเลสตัณหาต่างๆ แล้วหมั่นสร้างกุศลคุณงามความดีไว้ จีวิตเฮาก็จะสดใส จึงฝากไว้กับสาธุชนญาติโยมผู้ฟังทุกท่าน ตี้ได้ติดต๋ามรายก๋านมรดกธรรมกำเมืองของตุ๊ลุงในยามเจ๊าวันนี้ ก่อนตี้จะได้อนุโมทนา หรือว่าเปิดหน้าไมค์อู้จ๋ากั๋นนั้น ก็ขออนุญาตประชาสัมพันธ์ ขอบคุณกับญาติธรรมญาติโยมตังหลายเน่อ ตี้ได้โมทนาสาธุบุญกิ๋นบุญตานกับตางวัดวังสิงห์คำ ดังตี้ตุ๊ลุงได้บอกกล่าวเล่าขานเจิญจวน ว่าตางวัดวังสิงห์คำก็มีโครงก๋าน หรือว่าได้เจิญจวนเศรษฐีใจ๋บุญ นายทุนใจ๋ดี อุบาสกอุบาสิกาผู้มีใจ๋บุญใจ๋กุศล ได้ฮ่วมกั๋นกึ๊ดสร้างสารูปพระพุทธเจ้า หรือว่าสารูปพระเจ้าทองคำ เปื้อตี้จะได้ใจ๊เป๋นตี้ เปื้อตี้จะเป๋นกราบไหว้สักการะปู๋จาของมนุษย์และเตวดาตังหลาย ด้วยทองคำบริสุทธิ์ล้วนๆ ก็มีญาติโยมสาธุชนได้มาไห้มาฮอมกั๋นเรื่อยๆ และบ่เต้าแต่นั้นก็ยังจะต้องได้สร้างมณฑปหรือว่าซุ้มตี้ประดิษฐานองค์สารูปพระเจ้าทองคำองค์นี้ไว้เป๋นตี้กราบไหว้ของมนุษย์และเตวดาต่อไป ในโอกาสวันเกิดกา โอกาสวันครบรอบแต่งงานกา หรือวันกุศลบุญต่างๆ ตลอดจ๋นทำบุญหาบรรพชนก็เจิญเน่อ ต๋ามจิตเจตนาศรัทธา บ่มีเป๋นปัจจัยก็โมทนาบุญ ยกมือสาธุการร่วมกั๋นได้ ขอบคุณคุณโยมสิริกร สั่งสุข ได้น้อมนำปัจจัยมาร่วมทำบุญเน่อ คุณโยมสิริกร สั่งสุข บ้านสันกับตอง สารภี อุทิศบุญกุศลหื้อป้อตัน แม่หวัน และนายกฤษณะ สั่งสุข ตลอดจ๋นป้อเกิดแม่เกิดเจ้ากรรมนายเวร ขอบคุณโยมปี้อรพันธ์ ตุงคณาคร ร่วมโมทนาสาธุในก๋านสร้างพระเจ้าทองคำ ขออนุโมทนาบุญขอบคุณกับโยมวันเพ็ญ กันทวงศ์ พร้อมครอบครัว โยมอนุรี จันทร์รุ่งเรือง จากป่าติ้วแม่ริม แล้วก็ขอบคุณอนุโมทนาบุญกับครอบครัว โยมวิทูล โยมไพจิตร ใจชุ่มเนาะ ได้นำทองคำมาร่วม แล้วก็ขอบคุณกับแม่เฒ่าบัวเงิน บุญชัย แม่ริมตวย ก็ได้นำแหวนมาฮ่วมสมทบสร้างพระเจ้า เอาละ เจ๊าวันนี้เวลาปอควร ก็จะได้ตั๊กได้ตายได้อู้ได้จ๋ากับญาติโยมตังหน้าไมค์เนาะ ใผอยู่ตี้ไหนตังใด จะรายงานตั๋วยามเจ๊าเข้ามาได้ 0817836540 อ้าว เจริญปอน แม่บุญปัน ฮัลโหล หายไปอย่างเงี้ย อัน เดี๋ยววันพุธวันพฤหัส โอ้ จะไปบ้าเตื้ออันปู๊น เอาแม่เจ๊านี่ก่อน อันนั้นฟังถามเตื้อ วันของรายก๋าน 96 เปิ้นเปลี่ยนผังรายก๋านใหม่หมด แม่ ของตุ๊เจ้าไปอยู่วันพฤหัสวันศุกร์เนาะ วันพฤหัสวันศุกร์ปู๊นเนาะ จ้ะ ได้ก็ฮู้วันใดเด้อค่ะ เจริญปอนเนาะแม่เนาะ สาธุ แม่บุญปัน เอาสายตี้สอง เจริญปอน ฮัลโหล โอ้ ก่ำลังจะไปเผียปู๊น เอาสาย อ้าว เจริญปอน ไหว้สาครับ ท่านพระครู ว่าได้ป้อ โอ้ ติดต๋ามต้านอยู่เน่อ เอาสาระตี้อันต้านบอกมาใจ๊ตวยเนาะ ดีละเน่อ ครับ สาธุ เจริญปอนเน่อ ครับ นี่ป้อบุญธรรมบ้านโป่งหนองเน่อ สาธุ เจริญปอนเน่อ ครับผม ป้อบุญธรรมบ้านโป่งหนอง เวียงป่าเป้า ติดต๋ามตลอด เจริญปอน ฮัลโหล โอ้ ยังบ่หรี่วิทยุเตื้อ กว่ามันจะได้ยิน ตุ๊เจ้าเอาปู๊นเยิกๆ อ้าว เลื่อนเปลี่ยนโด ติดๆ ต๊อดๆ อยู่ บ่ได้ละ เปลี่ยนตัดสายก่อนเน่อ อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตังใดเอ่ย เวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้าเดี๋ยวเปิ้นเอากั๋นเป๋นกั๋นแต๊เนาะ หื้อก๋ำลังใจ๋ตุ๊เจ้า เหมือนเจียงใหม่เฮาดักปิ้ง เจ้า เปิ้นฟังกั๋นนักนะเจ้าต้าน เจียงใหม่นี่อันลูกขวายฮะ บ่ได้ยินสักคน เจริญปอนเน่อ สาธุ เข้าใจ๋ดีเน่อ เจริญปอนเน่อ เจ้า กราบไหว้สาเจ้า แซวเล่นไปแล้วเน่อ เดี๋ยวเจียงใหม่จะโขดเฮามา อ่ะ แม่ปราณีรายงานตั๋ว เจ้า ฟังอยู่เจ้า พรุ่งนี้อยู่วัดก่อเจ้า ยังบ่แน่เตื้อ นี่หยังจ๊ะ วันศีลแม่เจ้าอ่ะเจ้า จะนี่หยัง อีแม่จะนี่หยัง จะเอาเห็ดถอบดิบไปถวาย โอ้ ดีก่ะ เอามาเต๊อะ เจ้า พรุ่งนี้ลูกสาวลางานเจ้า ค่อยขึ้นมาเน่อ เจ้า สาธุ เดี๋ยวแม่จะเข้าไปนะเจ้า เจริญปอนเน่อ เจ้า สาธุเจ้า แม่ปราณีจะเอาเห็ดถอบมาหื้อถวายตุ๊ลุง สาธุ เจริญปอน ฮัลโหล อ๋อ ดักปิ้ง เจริญปอนก็บ่หือบ่อือสักอย่าง เอาตัดไปก่อนเนาะ เจริญปอน กราบไหว้สาเจ้า จากตังใดจ๊ะ จากแม่สวยเจ้า แม่เลย แม่สวยเจ้า โอ้ วันนี้สายตังปู๊นมาดีเนาะ แม่สวย เจ้า เวียงป่าเป้า แม่สวย แม่เลย แม่เลย อินตะไชยวงศ์เจ้า แม่งามบ่มีกะ ฮะ แม่งามบ่มีกะ แม่สวยอย่างเดียว โอ้ ก็น่ามีแม่งาม มีก็แม่สวยหอ เดี๋ยวจะตั้งอำเภอแม่งามเนาะ คนใดอะ ใครหันคนงามมาแม่สวยเด้อลุง ข้าโดย คนใดใครรวย คนใดไปรวย ไปแม่สายเจ้า ก็เดี๋ยวใครรวยมาวังสิงห์คำอีก อ๋อ วังสิงห์คำแล้วแม่ก็จะไปอยู่นะ แม่ว่าจะหาโอกาสไปจนได้อะ สาธุเนาะแม่เนาะ รอพระทองคำอีกอะ จะรอพระเจ้าทองคำเนาะ ก็น่ากะเจ้าพังเมื่อกี้เนี่ย โอ้ ถ้า มี ก็มีโอกาสจะได้ไปเนาะ ถ้าโรคอันนี้แล้วกั๋นก้าเนาะลุง ก็ว่านานรอโควิดมันวิดไปก่อน พังต้านเทศน์ต้าน เทวทูตยังฮาเนี่ย โอ้ แม่ชอบใจ๋ เมื่อก่อนยามหนุ่มก็งาม ทีนี้ว่าเฒ่ามายังเหี่ยวเหี่ยวหมดเนี่ยเนาะ เออ น่ะ สัจธรรมเนาะ ไปทำบุญอย่างเดียวอะ เนี่ย ทำเดี๋ยวนี้นะ ทำบุญ ทำทานอย่างเดียวอะ เออ ดีละ ดีละ โมทนาสาธุเน้อ เจ้า เออ ไปตั้ง เจริญปอนเน้อ เออ เอาละ เอาละ เปลี่ยนกั๋นอู้คนน้อยเน้อ ถ้าอู้คนเดียวยาว คนอื่นก็บ่ได้อู้ เอา เจริญปอน ไหว้สาตุ๊ลุงครับ เออ เจริญปอน บ่ดาย ฮัลโหล บ่ดาย ป้อหนานประเสริฐนาน้อยนะครับ อ๋อ จากนาน้อย เออ ป้อหนานประเสริฐเนาะ ครับ เออ แฟนคลับประจำ ครับ เออ เจริญปอน ป้อหนานเน้อ ฟังได้ติดต๋ามเป๋นประจ๋ำ เดี๋ยวว่าจะได้ เออ สาธุ สาธุ ขอบคุณ อนุโมทนาเน้อ ครับ ขอสาธุ อยู่ดีมีสุขไปครับ ครับ ครับ สาธุ สาธุ อ่ะ แป่งเบี่ยงกั๋นอู้คนน้อยเนาะ เวลาเฮามีน้อย ถ้าคนใดแต่ละคนอู้ยาว คนอื่นบ่ได้อู้ แหม บ่ใจ้ตุ๊ลุงรังเกียจเน้อ แบ่งกั๋นอู้กั๋นจ๋าไปคนน้อย คนน้อย เออ วันนี้แม่หม่อนบ่ดาย เอา เจริญปอน ฉันอันได้แล้วบ่ ตัง ตังอะหยังอุ๊ย แม่เอาคนไปแล้วก็อันวีรชาติเอาไปหื้อ เออ บ่ฮู้เตื้อ ยังบ่หันปี้หนานเตื้อเน้อ เปิ้นบอกหื้ออุ๊ยแล้วเนาะ เปิ้นก็มีตี้ปี้หนานหั้นนะ เปิ้นเอามาหื้ออุ๊ยหม่อน บ่ต้องเดือดร้อน ยังมาหื้อเมื่อใดบ่ฮู้เตื้อ เออ เออ เจริญปอนเน้อ อ้าว เจริญปอน สายต่อไป เจ้า อ้าว เจริญปอน ไหว้สาเจ้า เออ เออ เจ้า ว่าใด เออ ฟังทุกวันเจ้า เออ อยู่ตี้ไหน อยู่สันทรายป๊าวเจ้า เออ สันทรายป๊าว แฟนคลับคนเดิมเนาะ เจ้า ป๊าวฟังก้าแม่คนเดียวเนาะ หมู่นั้นบ่ฟังเนาะ ฟังก้าแม่เจ้า เออ ตึงอำเภอป๊าวมีคนเดียวเตี้ยเนาะ เจ้า เออ ไหว้สา ดีมาก เจ้า สาธุเน้อ ตังป๊าวตึงมีคนเดียวเตี้ยฟัง คนอื่นดักปิ้ง เจริญพร ไหว้สาเจ้าตุ๊ลุง เออ แจ้โฮมเน้อ ฟังอยู่เน้อ เออ แจ้โฮมมาละ ลำปางเนาะ เจ้า เออ เจริญปอนเน้อ สาธุ เจ้า เจ้า ไหว้สาเจ้า จากโป่งดอน แจ้โฮม ลำปาง เออ วันนี้มาหลายตี้หลายตาง อู้แต๊พ่องเล่นพ่องเน้อ ตุ๊ลุงนะ ใหญ่ ไม่ต้องถือตือเน้อ อู้กั๋นแซวกั๋นยามเจ๊า ตึงแฟนคลับเก่า แฟนคลับใหม่ เจริญปอน โอ้ มาจากลี้ ห้วยสาลาลี้เน้อ เออ สาธุ มาทุกวันพุธวันเสาร์ท่าน เออ ดีแล้วเน้อ โมทนาเน้อ ครับผม โอ้ จากลี้ ละปูน ติดต๋ามฮับฟังอยู่ ขออนุโมทนาบุญเน้อ อ้าว เข้าใจ๋เน้อ เข้าใจ๋เน้อ ใผบ่ได้โทรเตื้อ เข้าใจ๋ว่างแล้ว เร็วๆ เร็วๆ เดี๋ยวเวลาจะหมดแล้วเน้อ 0817836540 0817836540 อ้าว กริ่งเข้ามาเน้อ หลงลึงกั๋นนี้ อ้าว ใผกดบ่ตันกด โวยๆ เจริญปอน กราบนมัสการเจ้าพระอาจารย์ เออ จากตางใดเอ่ย อ๋อ ตางสะลวงเหมือนเดิมเจ้า เออ แม่นิ่มนั่นแหละ เออ สะลวง เจ้า สะลวงก็มีคนเดียวตี้เนาะ ฟังเนาะ มีหลายอยู่ ร้านก๊าของอาจารย์บ่กล้าบ่ตันโทรเลยนะ เจ้า เขาเมาอัน เพราะว่าอัน เขาเมาส้วยเห็ดถอบก่ะ จะหลายรอบแล้วนี่ เมาส้วยเห็ดถอบก่ะ เจ้า ยังบ่มีเจ้า ตางสะลวงนี่ยังบ่มีเจ้าละเจ้า เออ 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 ขึ้นไปตะปู๊นก่ะ พระบาทสี่ห้วยบ่ เอาเขาบกไปเคาะเอาอะ เจ้า เออ เจริญปอนเน้อ เจ้า กราบนมัสการเจ้า ตางสะลวงมาแล้ว อ้าว เจริญปอน สายต่อไป กราบนมัสการครับตุ๊ลุง โทรมาจากป่าเม็งดอยสะเก็ดครับ อ๋อ ป่าเม็งดอยสะเก็ดเนาะ ครับ เออ ฟังตลอดนะครับตุ๊ลุง แต่มัน เออ เออ สาธุเน้อ ครับ จากป่าเม็งดอยสะเก็ด ฟังตลอด สาธุ เจริญปอน เจ้า จากไหน ตะกี้ถามมาหยังก่อ จะหยัง จะนิมนต์ประเทศกา โอ้ ฟังบ่ตันจบ ล่นไปใส่บาตร เออ หมดไปหมดว่า เป๋นหยัง นิมนต์ประเทศแหมก็ได้ กั๋นทำหมื่นเดียว เจ้า อันนี้วัดไหน เฮ้อ แล้วจะอู้กับวัดไหนอะ เออ บ่ใจ้หรอก เจ้าบ่เกยฟังสักเตื้อ เปิดประจ๋ำตะเกียะ เออ วัดในวัง จะได้ วังสิงห์คำ อ๋อ จะได้จดเบอร์โทรนี้ไว้ แล้วอยู่ตี้ไหน ขอบคุณเจ้า อันนี้อยู่ตี้ไหนก่อ อ๋อ อยู่วังสะแกงเจ้า อ๋อ วังสะแกง ละปูนเจ้า วังสะแกง ก็ยังบ่ง่าย เอาไปสะแกงอีหยังอะ เอ้ย เปิดไปจับ พอดีพระมาบิณฑบาตล่นไป เออ จบไปเหียเนาะ เออ ตุ๊ลุง เจ้า วังสิงห์คำ เจ้า ป่าแดดเพ่เน่อ อ๋อ อยู่ป่าแดดก่อเจ้า เออ เดี๋ยวจะจดเบอร์โทรนี้ไว้เนาะ เน่อ เจ้า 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 เปิ้นอยู่วังสะแกง ตุ๊ลุงแดงเนี่ย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรมาจากบ้านโฮ่งเพ่เน่อ อ๋อ ชัดเจนดีเจ้า โอ้ วันนี้มากั๋นหลวงกั๋นหลายเฮ้ย ตึงบ้านโฮ่งหลงลี้ เจ้า แม่ก็ฟัง อันเจ้าได้โทรนะเจ้า เออ โทร ฟังในวัง ในวังเจ้า โทรหากั๋นพ่องกั๋นเน่อ เจ้า เออ ตุ๊ลุงในวัง ตุ๊ลุงในวัง ตุ๊ลุงในวังนะเจ้า เจริญปอนเน่อ เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า กราบไหว้สาเจ้า โอ้ วันนี้มากั๋นหลายตี้หลายตาง บ้านโฮ่งก็มี ตางน่านก็มี ตางเวียงป่าเป้า ตางแม่อะหยังก็ เวียงป่าเป้า ตางแม่สวย แม่งาม ตางแม่แตง แม่ริม โอ้ วันนี้มาทั่วสารทิศ ค้างตางเพี้ยเน่อ ตางโซน ตางแม่แจ่ม จอมตองนี่นะ ถ้าอาจ๋ารย์อันพระครูอภิวัตรตางใต้ดักปิ้งฮะ ถ้าบ่ฮู้จักตุ๊ลุงในวัง เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงในวังเจ้า จากตี้ไหนเอ่ย จากบ้านดงฤาษี บ้านโฮ่งละปูนเจ้า อ๋อ ดงฤาษี โอ้ ตุ๊เจ้า เจ้า เปิ้นก็เตสน์ม่วนโล เจ้า เออ ฟังอันตุ๊ลุงมาเมินแล้ว ตั้งแต่ 96 มาเมินแต่ได้ปะโทร แต่วันนี้ได้ยินจากคลื่นสีขาวเลยโทรมาเจ้า อ๋อ วันนี้บุญตุ๊ลุงในวังเนาะ เจ้า เจ้า ไหว้สาเจ้า เจ้า เพราะไปฟัง เจริญปอน ประจ๋ำ เจ้า ไหว้สาเจ้า จากดงฤาษีละปูน อ้าว เจริญปอน ฮัลโหล เจ้า จากตางใดเอ่ย เจ้า จากแสนต๋อ วังข้อ วังเหนือเจ้า แสนต๋อ วังเหนือ เจ้า เออ สัญญาณชัดเจนดีก่อแม่ เจ้า ชัดเจนดี เออ ว่างๆ มาแอ่วหาตุ๊ลุงในวังเน่อ เจ้า เออ เจ้า เจริญปอนเน่อ สาธุ จากแสนต๋อเป๋นสายสุดท้าย เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นคลื่นสีขาว แล้วก็ตางคลื่นวัดฝายหินเฮา ก็ปะกั๋นแหมต่อไปวันเสาร์เนาะ วันนี้เวลาหมด หมดเวลาละ ขอนำรายก๋านจากไปก่อน ขอบคุณทุกท่าน ทุกเสียง ทุกสายเนาะ ตี้โทรเข้ามาร่วมรายก๋านก็ดี ตี้ฟังก็ดี อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พระครูวิสิทธิ์ ศรีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่ว